미쳤다리. 아, 양념 버리기 아까워. 그거 밥 말아 먹잖아. 맛있어? 푹 졸이면 맛있긴 하겠다, 더. 지금 좀 먹고 좀 더 졸여가지고 더 먹자. 너무 맛있겠다. 그렇게 잘라줘. 자작하게 따라주고. 진짜 맛있어. 진짜 너무 맛있다. 이거 봐. 슈가. 너무 맛있어. 뜨거우니까 더 맛있어. 의외로 안 터진다, 이게. 짱짱하네.
그 국물을 한번 먹어볼게요. 응? 어때? 맛있어. 괜찮아? 응. 나봐. 맛있다. 우리 김치만두 이제 한 판 남았어. 조만간 또 공장 돌려야겠네. 아, 발주 넣는다. 만두피 발주 좀 넣어줘. 고기만두 먹어봐. 어때? 그 맛이 그 맛이야? 뭐하니 너 뒤에서. 살짝 밀었는데 넘어져가지고 지금. 밥 좀 먹자. 잘 먹겠습니다. 아 맛있어. 근데 너 뒤로 가. 너 뒤로 가. 일단은 시금치를 먼저 손질을 할게. 아, 나 차에 있나? 근데 그 옆자리에? 시금치를 한 2단은 사왔어야 됐나봐. 모자라? 아니, 조금밖에 없어. 김밥에 못 넣겠다. 근데 김밥이 없어? 약간 나 어렸을 때 시금치 김밥에 김밥 빼고 먹었는데. 그래. 다모용이니까. 소금이랑 아니다. 간장. 그걸 넣어? 다 넣어 일단 한 번에? 다 넣고. 안에 넣고. 그냥 부어. 소금이랑 간장. 그냥 미리 볶아 놓게. 미쳤군. 숨만 죽여. 숨만 죽이고. 하나만 더.
설거지 쪽은 내가 할게. 이거 뽑고 나서. 이거 불어난다. 한면 그거 개구리알 넣으면은 불어나는 거. 불어나. 옮겼나? 아, 어디로? 왜 집은 어디야? 아무 데나 맞는 거. 이거는 내일 볶는 걸로. 이렇게 잡채용. 목이버섯은 뿌르면은 잘라줘야 되고, 이거는 강된장용으로 썰어놨어요. 오! 괜찮은 놈으로 당첨. 그거 괜찮은 놈 모르기 힘든데. 맞아. 이 절이는 비율은 소금 1, 물 10으로 해주면 돼요. 백미 찰진밥 시사를 시작합니다. 치즈 좀 꺼내줘. 한 5장만 까줘.
다시 해야 되나 보다. 왜 방금 잘라? 회 10개까지는 없어 보이잖아. 아까 그 양이. 좀 잘라야 되나 봐. 짝짝 잘라. 이거 물로 헹구면 되는 거지 얘네? 아니, 반은 아니고 10인분? 아? 아니야 5인분? 이미 손질해 놓은 재료가 10인분 넣지야? 배즙이 진짜 자연스럽게 딱 내려놔. 괜찮아. 끓여가지고 참기름 넣었어? 이거 이제 근데 이게 단가 재료가? 왜 이렇게 뭔가 별로 없어 보이지? 다 섞어 놓으면 또 달라 보이지. 그치? 아니야 원래 이래. 소고기. 아 소고기 맞아. 고기를 안 볶았네. 아 고기를 안 볶았어. 이제 빨리. 아리. 아 뭔가 빠진 것 같더라니. 여기 가요. 어이구. 어제 재워놓은 거. 근데 오케이를 일단 해야 될 것 같은데? 고기가 너무 많아. 그렇지 너무 많지 일단 그러니까. 너무 많은데? 그래? 많이. 에. 됐어. 이 정도면 됐어? 그냥 생각하면 되지? 응. 됐어. 진짜 너무 잘 되고 있었어. 이건 이따가 어머니 아버지 오시면 배추 가져오신 데서 거기다가 버무릴 거예요. 짜잔. 짜잔. 누가 만들었게요? 누가 봐도 저인 것 같겠지만 오빠가 만들었다. 근데 얘 왜 이렇게 커? 대빵만 해? 얘한테 둘이 대박이야. 끝. 혹시 밥 있나 밥? 밥? 밥 있어. 있지. 새우밥 먼저 주려고 밥만 조금 아, 먹으면은 새우국이랑만 챙겨왔어. 진짜 밥을 진짜 좋아하나 보다. 야, 엄마가 너 장난치고.
맞아요. 아 여기 가서 여기가 이쁘지. 이거 아야. 바깥에 베란다에다가 놓으면 되겠네. 이거 봐봐. 여기도 아야. 아야. 집들이 누가 왔었어? 친구들도 왔었어? 동영상에 이거 빵 뚫리는 거 다 나와. 그걸로 말썽표현을 넣어. 그걸로 또 뭔가 똥똥을 바란다가지고 해선처럼 그래서 하늘로 날아가는 거야. 너무 무서워. 장난 아, 장난 너 하지 마, 장난. 이거 진짜 돈 많이 넣어. 먼저 얘기했지. 누나, 담어. 아빠 말 들어봐. 아빠랑 가야. 아 단어. 진짜 뱉어내. 왜 뭐? 왜? 요즘에 또 그래. 이리 와. 뭐 해봐. 이리 와. 아니 밥 때문에 집에서도 그래 똑같아. 아 그래요? 어이구 착하다. 아직 안 먹. 지쳤어요. 오, 냄새는 진짜 좋아. 짐 채우고 같이 먹어. 그래도? 밥이 안 달리니까 근데 떨어지는 거.